నేను మీ శిరీష. ఇండియా టూర్ ఆఫ్ జింబాబ్వే సిరీస్లో భాగంగా 3 వన్డే మ్యాచెస్ అనేవి జరగబోతున్నాయి. సో ఫస్ట్ వన్డే మ్యాచ్ ఆల్రెడీ మనం చూసేసాం. అందులో ఇండియా ఎంత ఈజీగా గెలిచింది. అయితే సెకండ్ వన్డే మ్యాచ్ అనేది ఆగస్ట్ 20కి జరగబోతుంది. అయితే ఈసారి ఇండియా టీంలో అందరూ కూడా యంగ్ ప్లేయర్స్. ఇది ఇండియాకి సెకండ్ టీం అని కూడా చెప్పుకోవచ్చు. కేఎల్ రాహుల్ సారథ్యంలో ఈ టీం ఆడబోతున్నారు. ఇక జింబాబ్వే విషయానికి వచ్చేస్తే కనుక జింబాబ్వే టీం ఈ మధ్యనే మంచి ఫామ్ మీదకి వస్తున్నారు. వాళ్ళు ఈ మధ్య మంచి ప్రదర్శనలు కూడా ఇస్తున్నారు. మరి ఇండియా టీం బలంగా ఉంది కదా, బలమైన ఇండియా టీంకి జింబాబ్వే టీం వాళ్ళు ఎలాంటి పోటీని ఇవ్వబోతున్నారు? సో చిలకమ్మ ఈ రెండు టీమ్స్లో ఎవరికి సపోర్ట్ చేయబోతుంది? మనం చిలకని అడిగి తెలుసుకుందాం ఏ టీంకి చిలక ఓటైపోతుంది అని. జింబాబ్వే ఇండియా సెకండ్ వన్డే మ్యాచ్ జాతకం లోపల చిలక జ్యోతిష్యం చూసి ఒకసారి చిలక ఎట్లా ఉందో చూసి చెప్తాను. జింబాబ్వే ఇండియా ఏదో రియలిస్తారో చూసుకొని రండి. జాతకం రాముడు దా. ఇండియా గెలుస్తుంది. కొత్తగా వస్తున్న జిప్ టీవీ, ప్లీజ్ లైక్, subscribe and encourage this team. All the best to this team. Hi, I'm Shruti Sodhi. You please go and subscribe and like the channel Zip TV. It's a new channel. Go extend your support. Thank you.